판다들도 코를 골아요. 귀여운 얼굴 구조와 작은 코 때문에 기도가 좁아져 코골이가 발생할 수 있어요. 이는 일반적으로 건강에 문제를 일으키진 않지만 판다들이 코를 골며 자는 모습은 정말 사랑스러워요. 잠자면서 코를 고는 판다, 한번 상상해보세요. 판다들은 하루의 대부분을 자거나 쉬면서 보내요. 그들은 주로 나무 위에서 잠을 자는 것을 선호하는데 이는 안전한 장소를 확보하기 위해서예요. 그리고 낮잠을 즐기며 짧은 시간 동안 여러 번 낮잠을 자기도 해요. 몸을 둥글게 말고 나뭇가지 위에 편안하게 쉬는 모습은 정말 귀엽죠. 그들의 잠버릇은 느긋한 생활 방식과 잘 어울리죠.